నిర్మల్ జిల్లా దస్తూరాబాద్ మండలం పేకపల్లి గ్రామంలో భూ వివాదం తీవ్ర ఉద్రిక్తతకు దారితీసింది. గత 5 దశాబ్దాలుగా ఒకే కుటుంబం ఎంతో కష్టపడి సాగు చేసుకుంటున్న భూమిని మరో వర్గం బలవంతంగా ఆక్రమించే ప్రయత్నం చేయడం స్థానికంగా తీవ్ర కలకలం సృష్టించింది. గోపుల్ అచ్చవ్వ అనే మహిళ రైతుకు చెందిన 3 ఎకరాల భూమిపై కన్నేసిన కొందరు వ్యక్తులు ఏకంగా పొలంలోకి దూసుకొచ్చి విధ్వంసం సృష్టించారు. కష్టపడి వేసిన నాట్లను పంటను పూర్తిగా ధ్వంసం చేయడమే కాకుండా పశువుల మందను పొలంలోకి తోలి సర్వనాశనం చేశారు. ఈ దారుణ ఘటనపై బాధితులు కన్నీరు మున్నీరుగా విలపిస్తున్నారు. సమాచారం అందుకున్న వెంటనే పోలీసులు రంగప్రవేశం చేసి పరిస్థితిని అదుపులోకి తెచ్చినప్పటికీ గ్రామంలో ఇప్పటికీ ఉద్రిక్త వాతావరణం కొనసాగుతుంది. మేము 50 సంవత్సరాల సుంది చేసుకుంటున్నాం. అంతకుముందు మా అత్త మామ చేసుకున్నారు. ఆ 50 సంవత్సరాల నుంచి వాళ్ళు చనిపోయినాక ఇంట్లోనే గాలేసుకున్నాం. మేము చేసుకుంటున్నాం. పొడి పంట పోయి కినాల దగ్గర ఉందని బావి తోడించుకున్నాం, పైపు లైన్ వేసుకున్నాం, బంటాలు కొట్టించుకున్నాం. ఇక నిన్న కినాలు వచ్చిందని గుడ్డ పెట్టుకుంటే మనుషులు వచ్చి పీకిపోయిండ్రు, బర్రెలను దోలిండ్రు. నాకు పంట వస్తుందని నేను ఆశపడితే నా నోట్లే మందు పోసిండ్రు. మాకంటూ భూమి వచ్చేసి మా తాత వాళ్ళు చేసిండ్రు సాగు. 50 సంవత్సరాల నుంచి 60 సంవత్సరాల నుంచి మా తాత వాళ్ళు చేసిండ్రు. మా తాత వాళ్ళు మా బాపుకును మా చిన్నబాపుకు పంచిండ్రు. ఇప్పుడు మా నాన్న వాళ్ళు చేసుకుంటున్నారు, అమ్మ వాళ్ళు చేసుకుంటున్నారు. ఇది అమ్మ పంట గోపుల్ అచ్చవ్వ పట్టా ఉన్నది. ఇప్పుడు లావంటి పట్టా 470 పట్టా ఉన్నది. పట్టాతో సహా డాక్యుమెంట్స్ ఉన్నాయి. వాళ్ళు ఈ భూమి మాదని చెప్పేసి కోర్టులు అయితే మేము కూడా కోర్టులు వేసినాం. కోర్టులు అయితే కోర్టు మాకు ఆర్డర్ ఇచ్చింది. 2-3 రోజుల కెనాల్ వచ్చేసింది. రాసిన తర్వాత నాటేసుకున్నాం. మేము నాటేసుకుంటే కొంచెం మంది ఒక వాడకట్టు ఉంటుంది. ఆ వాడకట్టు వాళ్ళు కొంచెం మంది ఉసుగొల్పి వాళ్ళు మా పొంటి పట్టా ఉందని పార్వతి ముత్తగౌడు, పోషగౌడు, గంగగౌడు మా పొంటి పట్టా ఉందని చెప్పేసి వాళ్ళ కొంచెం మంది ఉసుగొల్పి వాళ్ళు వచ్చేసి పంట ధ్వంసం చేయడం జరిగింది. అలాగే మేము సర్వేయర్ కూడా చెప్పినాం, మీ భూమి ఎక్కడ ఉందో, మీ పట్టా ఎక్కడ ఉందో చూసుకోండి, చూసుకుంటే ఒకవేళ ఇదే అయితే మేము వదిలిపెట్టి వెళ్ళిపోతామని చెప్పాము. కూడా వినకుండా వచ్చేసి ధ్వంసం చేసేసిండ్రు.